오늘 드디어 완성했어요. 드디어 영원하시는 탄생을 했습니다. 그 다음에 오늘 여러분들 오늘 공연에 되게 기대할 만한 포인트가 저는 한 가지가 있다고 생각하거든요. 저는 좀 미쳤거든요. 우리 진짜 되게 기대할 만한 포인트는 그거군요. 너 오늘 뭐 해야 돼? 그것만으로 앉아있으면 안 돼? 앉아있어도 돼. 젠탱가에 기대해주셔도 좋겠고, 일단 오늘도 뭐 되게 오늘 약간 이제 이 고척돔에서 정말 아쉽긴 하지만 마지막에 뭔가 해체쇼가 준비하신 게 for today 내가 준비한 거 그거 네, 지금부터 하려고 준비해보도록 하겠습니다. 기대해주세요. 네, 근데 여러분들 저희 그거 보셨어요? 파랑 거? 네. 그거 잘할 수 있어요? 네. 하고 있죠? 네. 사실 계속 못 들어보고 이번 때 무대였는데 하여튼간에 그게 저희도 처음 하면서 되게 버벅버벅거렸던 거였던 맞아요. 한 3-4번 찍지 않으셨나요? 아니, 다 찍은 거 같아요. 생각보다 음악법 어렵더라고요. 맞아요. 박자 맞추기가 아니 근데 멤버들한테 웨이브 연주해 힘들어요. 일제 들을 때 처음부터 끝까지 이거만 귀여워. 왜 제대로 안 하냐고 연습해볼게요. 5, 6, 7, 8 아니 봐봐 골반이 먼저 이렇게 가야 돼. 나 이렇게 해서 그리고 가면 고개를 살짝 들어서 오케이? 자 5, 6, 7, 8 오랜만에 아무 수업하는 거. 네, 오늘 한번 제대로 하는지 볼게요. 여러분도 한번 지켜봐 주세요. 알겠죠? 네. 아니다, 여러분들 같이 할래요? 할 수 있어요? 다 같이 연습해볼게요. 5, 6, 7, 8 잘한다. 잘한다. 근데 진짜 귀여웠어요. 여러분들 손 웨이브 잘하네요. 이따가 진짜 해주는 걸로? 네. 당연하지 이거야. 진짜 마음에 들어. 다 들렸어. 이따 진짜 기대하세요. 좋습니다. 그럼 우리 한번 연습할 김에 한 김에 한번 불러볼까요? 한번 불러볼까요? 연습해볼까요 여러분들? 같이 여기 보고 있어요. 보고 있을게요.
다정한 척 쉬고 있어 태양도 눈뜨거는 춤추고 싶어 고백하는 그 순간 젖어드는 모션 불빛의 오션 젖어드는 모션 저기 멀리 네가 보여 난 조금 더 아직 좀 더 다가와 가까워질수록 높아지는 손을 위로 부딪히는 sunshine Yeah, I'm waiting for your love Waiting for your love Remind yourself Waiting for your love Waiting for your love 하지 않을게 줄 수 없게 너만 나 Keep it diving, keep it diving 어디라도 먼저 걸어밀어도 외로운 척 다정한 척 헤엄치고 있어 태양도 눈뜨거는 좀 찾고 싶어 고백하는 그 순간 젖어드는 모션 불빛의 마크 형, 박지성 2절 후에 끝나고 춤 안 췄어. 그래, 진짜 깜짝이야. 미신 제대로 봤어. 왜요? 저쪽 시즌이 거의 다 저쪽 시즌이 거의 다 안 했어? 시즌이 거의 다 안 했어. 빨리 가서 연습시키고. 근데 현석으로 근데 내가 봤을 때 그 시즌이도 그 분위기를 타는 거 같아. 아 진짜? 이제 현장 실전 리허설. 시즌이도 봤어. 시즌이야 내가 봤을 때 실전 타는 거 같아. 사운드 체크 때 약간 충격이고 그치 난 믿어 때려! 자, 이제 제가 포토타임 한번 가져보도록 할까요? 포토타임? 네, 오늘은 웃기 말고 다른 거 해봅시다. 어떤 거 할까요? 고양이! 고양이기? 고양이기! 강아지기? 고양이! 네 쪽이 있으니까 한쪽 고양이, 한쪽 강아지, 한쪽 토끼 돌고래 귀도 있어? 돌고래 귀가 있어? 토끼 아니야 토끼 오케이, 그러면 우리 고양이기부터 해봅시다. 여기부터 고양이가 고양이기로 할게요. 하나, 둘, 셋. 고양이기. 귀여워? 신기하다 귀여워. 강아지기. 하나, 둘, 셋. 근데 여러분들 왜 이렇게 동물 귀를 좋아해요? 저희가 그렇게 생겼나 봐요. 자, 그리고 이쪽은 사람 귀 하자, 사람 귀. 곰돌이. 곰돌이 네네. 그리고 이쪽은 돌고래. 토끼. 고양이! 무슨 피스 아니야? 근데 때려! 이만큼 진짜 이만큼가 좀 귀엽긴 해요. 예찬이도 귀여워! 마크 형이 어제 그 귀여움이 뭔지에 대해서 보여줬는데 오늘 공연은 섹시가 뭔지 보여줄 거예요. 그래서 다른 사람 얘기
시키는 게 많이 잘했어요. 그리고 제노가 하이틴을 먼저 보여줄게요. 준비해왔다고. 응? 사전에 협의된 이유만 했어요. 해찬 섹시 플리즈. 해찬 섹시 플리즈. 오늘 제 머리 끝부터 이렇게 발끝까지 보면 사실 섹시한 애는 처음도 없고 그럼에도 섹시하게 생겼으면 섹시해 보이고 섹시가 이길지 모르겠어. 모습도 그래도 섹시한 섹시한 섹시. 우리는 다시 또 한국으로 돌아와서 또 앙콘을 뭐 할 거잖아요. 오늘 이미 공개가 됐어요. 앙콘 리스펙. 아니 앙콘이 우리 어제 난 지성이랑 같이 차 타면서 벌써 앙콘 어떻게 할지 얘기하고 있었어. 너무 많이 남지 않아요? 자, 일단 그렇게 하고 자, 이제 마지막으로 메시 여러분들께 인사를 드리면서 네. 저희는 이제 아주 이쁜 모습으로 또 다시 돌아올 테니까 조금만 기다려주시고 그러면 지금까지 사운드 체크를 했는데 그 런쥔이가 만들어준 후드티를 입고 나와서 귀여운 동물 포즈를 한 NCT 드림이었습니다. 맞습니다. 감사합니다. 여러분 이따 봐요. 이따 봐요 여러분들. 감사합니다. 다음 맛있는 거 먹고 와요, 알겠죠? 이따 봐요. 마지막 사운드 체크까지 고마웠어요. 바이바이. 안녕. 또 만나요. 이따 봐. 지성아!